ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যে সুন্দর ধান অইছে, আল্লাহর কি রহমত। আল্লাহর কি নিয়ামত, জমিন ভরা বরকত, আল্লায় কত বরকত দিছইন। আসসালামু আলাইকুম হুজুর, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ তাআলায় ভালা রাখছইন, আলহামদুলিল্লাহ। হুজুর, ইবায় কই যাইতা? ও যাইতাম সালাম ভাইর বাড়ি ভাত খাওয়াত, তান তো হুরুতা মুরুতা নাই, কইছইন গিয়া খাইতাম, ও যাইরাম। ও, বাক্কা জাগা আটিয়া যাওয়া লাগে না নি? ও বেটা জীবন, তুমার বাপ দেখি 2-3 দিন থাকি মসজিদো আইন না, কুনু সমস্যা অয় না, শরীর খারাপ তানর? জি হুজুর, আব্বার খুব বেশি তাপ উঠিছে, তে আমার আব্বার লাগি দোয়া করবা। বেমারও আল্লাহর নিয়ামত রে বাবা, সুস্থতাও আল্লাহর নিয়ামত। জি অয়, দোয়া করমু, আল্লাহ তাআলায় যেন কমাইলাইন, আর যাইগি, খাইতাম তো ইবায়দি গিয়া। জি আচ্ছা হুজুর, দোয়া করইন যেন, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ, মনাউল্লাহ আমার মসজিদর পাঁচ ওয়াক্তর মুসল্লি রে বা আল্লাহ, তানরে শিফা দান করো রে বা আল্লাহ, শিফা দান করো। আসিবার কথা কইয়া মান করেরায়, রইয়াছো ঘুমাইয়া, তুমি মান করেরায়, রইয়াছো ঘুমাইয়া। রাধে গো, আমার কথা নাই তোর মনে, প্রেম করে অন্যের সনে। আরে, সদাই থাকো নীরবতী লইয়া, তুমি করছো নারী রূপের বড়াই গো। ও কইতরুন, কইতরুন গো, বাড়ি মারি বারো গো, তোর অপেক্ষায় বই থাকছি। কইতুরি গো, তোর আশায় দেবদাস অইয়া গাছর তলে বই থাকছি গো। ও বন্ধু। ও বারইলো না কিতা? ও দেখ, লাল ড্রেস পিন্ন গুনি। হ্যাঁ? লাল ড্রেস পিন্ন গুনা কিতা? লাল ড্রেস ইবায় নাই, হো, ওই যে মুয়াজ্জিন আইরা না কিতা, লাল ড্রেস পিন্দিয়া, মনে হয় মুয়াজ্জিন আইরা না কিতা। নাউজুবিল্লাহ, নাউজুবিল্লাহ, যদি লাইয়া পাইন ই অবস্থায়, বুঝলে নি? না, না, কুন্তা অইতো না। গুতাম লাগা, গুতাম লাগা, গুতাম লাগা, আর সব 12টা বাজে। আমরা এ যুগর ফুয়াইন, মুয়াজ্জিনে বুঝইন না নি? বুঝতা না নি? তাইন তো ওল্ড মডেলর, আমরা না, সমস্যা না, নো প্রবলেম তে। উফ, বন্ধু মজনু, একটা জিনিস আমার ক্লিয়ার অইলো না। বিষয়টা অইলো গিয়া, ও যে আমরা মসজিদর ইমাম সাব কও, সাম ইমাম কও, তারা দেখবা এত 4000 টেকা বেতন পায়। ইতা এত সুন্দর সুন্দর পাঞ্জাবি, ওবায়দি হাত দেওয়া, ফাত্তর মারা, টুপি বায়দি চাইলে 400-500 টেকার টুপি ছাড়া টুপি নাই। জুত্তা, ইতা বাটার জুত্তা, ব্র্যান্ডর জুত্তা। আচ্ছা, ইতা খাইন কিতা? আর তারার বউ হুরুতাইন্তরে নিয়া খাবাইন কিতা? আমার তো অকটাউ তো বিবেকে ধরের না। বন্ধু নবাব, একটা বিষয় আমারও সন্দেহ লাগে। বেতন পাইন 4000, তারা খাইন কিতা, বউ হুরুতারে দেইন কিতা? তারার কাপড় চোপড় দেখছো নি? মা, ইটা তো হাই ব্র্যান্ডর কাপড় চোপড়। আর চলাফিরা দেখছো নি? আত্তরর গেরানে গালাবায় যাওয়া যায় না। আইজকে কওয়াইরা জিকাইলিমু, আজকে জিকাইলিমু, তাইন এত দামি দামি জিনিস কই পাইন? না, মুয়াজ্জিনরে জিকাইন লাগবো। উত্তর দিয়া যাইতে অইবো আইজকে। জিকাইন লাগবো। 2 দিন পরে পরে মসজিদর ফ্যান কই যায়? ইগুন কইতে অইবো। আইপিএস ইগু এদিন চুরি গেলো, তারা কানো আছলা? তারা কানো আছলা? হ্যাঁ? মাইর দেখছো নি কিলা? ইয়াল্লা, আমার ভাতিজারে মারিয়া লীলা লীলা করিলছইন এদিন। ইতা তো সিংলা বে, সিংলা, অত বড় লাম্বা লাম্বা সিংলা, বাঁশ ঝাড় কাটিয়া নিয়া রাখইন। ইতা মনে কর হুরুতাইন্তরে খালি সরকারে না করছে, হুনছো না? তা হুরুতার উপরে দুশমনি মিটাইন। আইও কাইতো, আক্কা, আমি আছি। পয়লা সুন্দর করি সালাম আলাম করমু, সালাম আলাম করমু। সালাম নাই। বাদে, বাদে। তুই সালাম করিস, আমি সালাম আলাম করতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালাম। কিতা বা, তুমি তাইন দুইজন ভালা আছো নি? ভালা থাকবার দিলায় নি? 2 দিন পরে পরে মসজিদর ফ্যান চুরি অই যায়। হুরুতাইন গিয়া মসজিদো গিয়া হামাইতা পারইন না, পিছলা খাইয়া পড়ি যাইন। এরপরে সিংলা ইগুন মনে হয় বাবাইদি সিংলা পাইছো। হুরুতাইন্তর উপরে বাঙ্গাইয়া যেন একবারে বলা বলা করিলাইন। আচ্ছা, আমার ভাতিজারে এদিন হুজুরে তো বেকিলে মনে ও তো বেকিলে মারতা কেনে? বেকিলে। তারা টেকা দেইন না নি গাঁওতাই তুলিয়া? হুজুরে ওখান জিকে। 4000 টেকা দেইন গাঁওতাই তুলিয়া, সমিতি থাকি তুলিয়া গাঁও, 4000 টেকা দেইন। আচ্ছা, অইছে কিতা? গরম অইন না যেন, আস্তে আস্তে। আচ্ছা, হুজুর। জি। আপনে বেতন কত পাইন? বেতন তো পাই আমি টেকা 4000। 4000। আচ্ছা হুজুর, অত সুন্দর সুন্দর পাঞ্জাবি, ও দেরানি, অত আর গেরান এখানে ফাটাই। ইতা বুঝা যার সেন্ট আত্তর মারা, গাঁও ঠারে শেষ, তারা 24 ঘন্টা অমুকর ঘরো একবার, অমুকর ঘরো একবার গিয়া খাইবা। তাবিজ, ওটা লেখিয়া দিবা, ওটা লেখিয়া দিবা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইতা কিতা করে বাবা? কিতা অইছে? ইতা তো কুচ্ছু বুঝরাম না। ইতা কিতা মাতিরায় আর কিতা কইরায়? হুজুর, আচ্ছা, ইতা বাদ দেও বা তুমি, ইতা পাইবায়। হুজুর। জি, কউক্কা। একটা বিষয় জানতাম খুব ইচ্ছা আর কি। জি, অয়, কউক্কা। 1000-1500 টেকা রুজি করি। এর বাদেও বুঝা যায় না, কুনু কুল কিনার পাই না। জি। 4000 বেতন পাই, আপনে কিলা কিতা করেন? আপনে খাইন কিতা, আর বাড়িত দেইন কিতা? আমিনার মায় আন্দেশর দাওয়াত দিছে, তাইন আমিনার মার ঘরো আন্দেশর দাওয়াত খাওয়াত যাইন। তুমি বাদ দেও কতটুকু শরীয়তো জায়েজ? না, ইতা হুজুরে মায়া করি দাওয়াত দিতা পারো। দাওয়াত দিলা করি তখন তাইন যে যাইতা গিয়া আমিনার মার ঘরো দাওয়াত খাওয়াত, ইতা তো ঠিক নায়। না, না, ইতা হুজুর যাইতা পারো। জি না, ইগু আল্লাহর রহমত, আল্লাহ। আল্লাহর রহমত খালি তোমার তানর দ্বারায়। ওবা নবাব ভাই, তুমি ইতা বাদ দেও বা। হুজুরে কামর যে মাত, অখান তা জিকাইলাও। বেতন দেয় গাঁওতে আমরা 4000 টেকা। হ্যাঁ? দামি পাঞ্জাবি, দামি পায়জামা, আতর। বাকি পয়সায় কই দেয়? আর বাড়িত দেইন কিতা? ইটা তো আপনাইনতর মসজিদো আছি, আর আপনারাউ দিরা, বুঝছইন নি? একজন বিদেশি আইলে আতর আনরা, একজন বিদেশি আইলে পাঞ্জাবি, পায়জামা আনরা আইবার সময়, তারপরে গিয়া কেউ মরলে আমরা তো যাইরাম গিয়া, খাওয়াইরাও, এরপরে গিয়া হুলা শরীফও পড়াইরা, তারপরে টেকা উকাও দিরা, নইলে আমরা তো 4000 টেকা পাইয়া কিতা অইবো? ইটা তো আলহামদুলিল্লাহ আপনারা দিরা বলিয়া তো আল্লাহ তাআলায়, আল্লাহর রহমত আছে, আল্লাহ তাআলায় আমরারে চালাইরা। আর নইলে তো ই 4000 টেকায় তো অইতো না। একটা মাত মাতিলায়। আল্লায় খালি তোমার তানরে চালাইতা নি, আল্লায় কিতা আমরারে দেখইন না নি? হ্যাঁ? তোমার তানরে নিয়া তোমার তান গইবি নিয়া খাইবার দিলাইন মনে অয় আল্লায়। পাঁচ ওয়াক্ত নমাজ পড়লে আল্লাহ তাআলায় বরকত। নমাজুল পড়ি না। গেছে পরশু দিন ফজর অক্ত যাইতাম আছলাম নমাজো, তারে ডাকছি, গেছে না। শুক্রবারে গেলাম। শুক্রবারে তো জুম্মাত গেলাম না নি একলগে, পাঞ্জাবি পিন্দিয়া। তুই তো গেছত, আমি যাইতাম পারছি না, বন্ধ আছলাম। ও, ধান কাটাত। ধান কাটাত। ও, আমি গেছি। আমি গেছি না, হুজুর, আপনে দেখছইন, মাতাইছি আমি আপনারে। জি, জি। আতর দিছে আমারে যে গেরান, ওই গেরান, ও দেখো, গেরান। গেরান আছে। গেরান আছে। যে বালা আছে না হুজুর, আতর তালা দেখো হুজুর। আতর তো হুসল করিয়া আর হারাইছি না পকেটো, আইচ্ছো ওলা। অখন ইবা কই যাইতা হুজুর? যাইতাম মসজিদো। জি। বুঝছো তে? তে যাউক্কা। জি। যাউক্কা। আর দোয়া করবা, আপনাইনতর লাগি দোয়া করমু, আল্লাহ তাআলা হেদায়েত দিতা, আর আমার লাগিও দোয়া করবা। জি, জি, হুজুর। যাউক্কা, আপনার দোয়া লাগে না। যাউক্কা। আমরা লাগি দোয়া করবা। আতখান মিলাই লউক্কা, আল্লাহ তাআলা বরকত দিবা। যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। উফ, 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 উফ। বন্ধু, আসলে ইতা ফিসনামি বাদ দিলাইতে বন্ধু। হুজুরে যে কথা কইছইন, সঠিক কথা কইছইন। পাঁচ ওয়াক্ত নামাজ পড়ি, আর হয়তো আল্লায় মায়া করতা পারইন। ওই দেখো তুমি, তুমি কিতা কম টেকা রুজি কররায়, তোমার ভাইয়ে বিদেশ উল্টে টেকা দিরা। তের বাদে মাস শেষে তুমি খরচ করো, বরকত নাই টেকাত, কিতার লাগি? নমাজ নাই, আমল নাই, কুন্তা নাই। তুমি যে বুঝো, চিন্তা ভাবনা করো। চলো আমরা আইজ নিয়ত করিলাও কাইল ফজর থাকি পাঁচ ওয়াক্ত নমাজ পড়তাম। আর হুজুরর লগে আসলে আমরা ই মাতটা আসলে মাতিয়া মনে অয় কষ্ট অইলাইছি। ফজর নমাজ পড়ি হুজুরর গেছে কালকে আবার বইমু, বইয়া বিষয়টা কইমু। তোরে ফু দিলাইছইন। তোরে ফু দিলাইছে, যাইবার সময় আত মিলাইছত কিলা? ওলা আত মিলাইছে নি, আত কান্দা দে। ওলা মিলাইছত নি, দেখাই না কেনে? তুমি ভুল, ওলা মিলাইছত, ও কাম অইগেছে। তোরে হুজুরে আতর দিয়া, অউ আতরর ভিতরে তোরে মন্ত্র পড়িয়া দিলাইছইন। অউ কাম অইগেছে, অউ কাম অইগেছে। অখন তুই দেখিস খালি অউ যাইবে, হুজুরে করে করে যাইবে, আর বাড়িত যাইবে। তুই ইতিহাস ভুলি গেছত আমরার। সকিনার বাড়ির করে দিয়া কেগু আটিতো, কেগু আটিতো বে। আর ইতা গাঁও গেরামর যত বিচার আচার ইতা কে করতো? আমরা যুদি ইতা করি না, গুয়া গাছ চুরি করি না যুদি, আমরা যুদি আম আনি না, ইতা কে আনতো? ইতা না, ইতা ঠিক নায় তো, ইতা ঠিক নায়। তুই তোর লগ ধর হুজুরর, আমি তোর লগি নায়, হুজুরর লগি নায়। বন্ধু, তুমি সকিনা কিনা ইতা বাদ দিলাও। তুমি সারা ভুলর মাঝে তুমি আছো, তুমি বুঝরায় না বন্ধু, তুমি বুঝরায় না। সকিনা কিনা জিন্দেগি যাইতো নায়, মরা লাগবো, মরা লাগবো। মসজিদর মুয়াজ্জিনর লগে আমরা অন্যায় করিলছি, বেটার মনো আঘাত দিলাইছি। তুমি সবতা বাদ দেও, চলো মুয়াজ্জিনরে আমরা খুশ করি। উফ, কিতা কও? বেটা কিন্তু গরিব মানুষ। দেখো, গরিব মানুষ তো, আমরা অত রাগ করি মাতিছো তুমি, বেটা একটা বার কিন্তু কুনু প্রতিবাদ করছে না, হাসি মুখে মাতিছে। বেটা যুদি কুনু অভিশাপ দিলায়, ধ্বংস অই যাইমু, ধ্বংস। তাও ঠিক, তাও ঠিক, অখন কিতা করতাম? ও মুয়াজ্জিনরে খুশ করিলে গিয়া চলো। আর ও মুয়াজ্জিনরে ও আমরা খুশ করি, আর ফজর তাই আমরা নামাজ ধরতাম। তুমি আমারে ওয়াদা দেও, তুমি যাইবা ফজর নামাজ তাই নামাজ দাও। পাঁচ ওয়াক্ত নামাজ জমাতে পড়তাম আমরা। তুই খালি ঠেকাইলে। না। আর নে আর কুনু কইলে আমি ইতা কিচ্ছু করলাম না নে। ও মুয়াজ্জিন যাইরা গিয়া। চলো। মুয়াজ্জিন সাব, ও মুয়াজ্জিন সাব। ও হুজুর, উবাউক্কা, হুজুর। ও হুজুর, উবাউক্কা, উবাউক্কা। হুজুর। জি, কউক্কা। কিতা বা, তুমি তাইন দেখি দুইজন আরবার ঘুরি আইলা, কিতা অইছে? কুনু সমস্যা সমস্যা অইছে নি? হুজুর, কুনু সমস্যা নাই। আমার বন্ধু নবাব, জি অয়। তাইন একটু আসলে ই ছোট মাত্র তাইন একটু অশৃঙ্খল। যে কুনু মাতরে তাইন লইয়া বিটলানি বা অন্য মানুষ লইয়া ইয়ে করা। তান কথার ফাঁকে আপনারে অন্য কুনু আঘাত দিলাইছে, আমরা বুঝছি হুজুর। জি অয়, বুঝরাম, ইতা তো একটু মাথা গরম। আল্লায় হেদায়ত দিবা। আল্লায় হেদায়ত দিতা, হুজুর মনো কষ্ট নিবা না। আমার ভুল অই গেছে হুজুর, মাফ করি দিবা। জি। মাফ করি দিবা। আল্লায় হেদায়ত দিতা, আর মাফ করার মালিক আমি নায়, আল্লায় মাফ করতা। এগু ফু দেউক্কা হুজুর। আর কাইল ফজর বাদ থাকি হুজুর না, ফজর নামাজ থাকি আমরা হুজুর। আর বাদ দিতাম না আমরা। জমাতে নামাজ পড়ি হুজুর। হুজুর, আর মনো কষ্ট নিবা না হুজুর, জি না। আসলে। হুজুর, মনো কষ্ট নিবা না। আল্লায় আপনারে হায়াত দিতা, আমরারেও হায়াত দিতা, কই দোয়া করিও। আপনি তো আমরা হুজুর বহুততা করছি, বুঝছইন নি? বহুত চুরি করছি হুজুর, বহুত মানুষর আম, ডাম, জাম, জাম, আমরা হুজুর বহুত ভুল করছি, আমরা বহুত ভুল করছি। হেদায়তর মালিক আমি না, হেদায়তর মালিক আল্লাহ তাআলা। আপনারা নামাজ পড়বা, দোয়া করবা, আমিও নামাজ পড়ি, দোয়া করমু। আল্লাহ তাআলায় তুমাতানরে যেন হেদায়ত দেয়। দিনর রাস্তায় আল্লাহ তাআলায় যেন তুমাতানরে আনইন, দিনর রাস্তায় আল্লাহ তাআলায় যেন তুমাতানর মউত দেয়। জি, হুজুর, আল্লাহ আমরারে মাফ করতা, অখন দোয়া করতা। জি। আম, জাম, কাঠল, লেচু, ডাব, সব চুরি করছি। কত মানষর আমরা দয়াবন্দিয়ে খাইছি, আমরা খাইয়া কিন্তু বড় গলা কইতাম, খেগিয়ে আনছে, খেগিয়ে আনছে। জি, জি। অত ফুরিন তো লাগি হুজুর। ওইটা শেষ, সবটা শেষ বন্ধু, সব আল্লাহ মাফ করবা, আল্লাহ মাফ করবা। তা হুজুর, আকু আপনার আমরা আগুয়ে দিই, এই চলো, চলো।